前男友結婚，結果孤孤單單家己一個人去，傷凄慘啊啦！你是毋是足毋甘願的？看你這馬，偌歹看，偌狼狽。林志明，你是好未？你哪佇遮？嗯。所以你會去參加婚禮？一個人參加前男友的婚禮，有一點仔恐怖。我真正毋是刁工的啦。偷聽偷看是足失德的代誌呢。我就共你講，我毋是刁工的啊。邱大豪欲結婚，請你這个以前的女朋友去，伊遐爾欠問包是？好啊，去就去，伊敢請，咱就去啦。每禮拜日暗時仔8點，公視台語台，若是一个人。